សួស្តីអ្នកទាំងអស់គ្នាជួបជាមួយខ្ញុំរិទ្ធសាជាថ្មីម្ដងទៀតហើយថ្ងៃនេះខ្ញុំនាំយកឆាគីរបស់អ្នកទាំងអស់គ្នាមកជួបជាមួយអ្នកទាំងអស់គ្នាប៉ុន្តែឆាគីវគ្គនេះមិនមកលេងសើចទៀតទេគឺមកបន្លាចតែម្ដងរឿងនេះមានចំណងជើងថា Curse of Chucky ហើយខ្ញុំសូមបញ្ជាក់ថាចំពោះអ្នកដែលមានបញ្ហារឿងជុតឆាសាហាវសូមកុំមើលវីដេអូនេះហើយចុច dislike ឲ្យសោះបើនិយាយលេងទេចុច dislike ក៏ចុចចុះព្រោះបន្តិចទៀតប្រហែលជាខ្ញុំផ្អាកផុសរឿងដែលសាហាវអញ្ចឹងមួយរយៈសិនខ្ញុំចង់សាករឿងផ្សេងផ្សេងទៀតតើអ្នកទាំងអស់គ្នាគិតយ៉ាងម៉េចដែរសូមខមមិននៅខាងក្រោមអញ្ចឹងកុំឲ្យវែងឆ្ងាយយើងចូលមកដល់សាច់រឿងរបស់យើងតែម្ដងប៉ុន្តែសូមអ្នកទាំងអស់គ្នាកុំភ្លេចជួយចុច Subscribe និងដាក់រូបកណ្ដឹងហើយជ្រើសរើសយក All Notification ម្នាក់មួយផងដើម្បីទទួលបានវីដេអូដែលខ្ញុំបង្ហោះទៅភ្លាមភ្លាមមុនគេក្នុងឆ្នាំ2013 25ឆ្នាំបន្ទាប់ពីខ្សែភាពយន្តដំបូងនិង9ឆ្នាំបន្ទាប់ពីខ្សែភាពយន្តទី5គឺរឿង Seed of Chucky មានផ្ទះចាស់ទ្រុឌទ្រោមដាច់ស្រយាលមួយដែលមានម្ដាយកូនពីរនាក់រស់នៅទីនោះមានឡាំងអីវ៉ាន់មួយត្រូវបានគេផ្ញើឡើងដោយអាចកំបាំងចូលទៅក្នុងផ្ទះនោះដែលនីកាផ្ជាកំពុងតែប្រទេសរុញជាអ្នកទទួលនិងម្ដាយរបស់នាងឈ្មោះសារ៉ាដែលកំពុងគូររូបការជុករត់ឈរចាំមើលបន្ទាប់មកសារ៉ាបានបើកប្រអប់នោះហើយក៏ប្រទះឃើញឆាគីដែលជាតុក្កតាថ្មីស្រឡាងតែនាងក៏បានយកវារបស់ចោលព្រោះគ្មាននរណាចូលចិត្តតុក្កតាទេក្នុងផ្ទះនេះមិនទាន់បានប្រមាណថ្ងៃផងសារ៉ាត្រូវបានគេរកឃើញថាស្លាប់ដោយត្រូវបានចាក់សម្លាប់តែការសម្លាប់របស់នាងត្រូវបានគេសន្និដ្ឋានថាវាជាការធ្វើអត្តឃាតខ្លួនឯងក្រោយមកនីកាត្រូវបានទៅសួរសុខទុក្ខដោយបងស្រីរបស់នាងឈ្មោះបាបប្តីរបស់បងស្រីនាងឈ្មោះអែនកូនស្រីរបស់ពួកគេឈ្មោះអាលីមេដោះដ៏ស្រស់ស្អាតម្នាក់ឈ្មោះជីលនិងលោកអាចារ្យហ្វ្រាំងអាលីបានរកឃើញឆាគីនៅក្នុងបន្ទប់ទឹកដោយមិនដឹងថានរណាយកទៅដាក់ទីនោះហើយអាលីក៏ត្រូវបានអនុញ្ញាតឲ្យថែរក្សាតុក្កតានោះក្រោយមកនៅល្ងាចនោះអាលីសនិងនីកាបានស្ម័គ្រចិត្តធ្វើម្ហូបសម្រាប់គ្រប់គ្នាដែលបន្ទាប់ពីពួកគេធ្វើហើយចេញទៅក្រៅមួយផ្លែតឆាគីបានលួចចាក់ថ្នាំបំពុលកណ្ដុរដោយសម្ងាត់ទៅក្នុងចានមួយបន្ទាប់មកអ្នកដែលត្រូវថ្នាំនោះគឺលោកអាចារ្យហ្វ្រាំងដែលបានបរិភោគចានដែលមានថ្នាំពុលនោះបន្ទាប់មកគាត់មានអារម្មណ៍ថាមិនស្រួលហើយក៏សុំទៅមុនតែចៃដន្យអីគាត់បែរជាមានគ្រោះថ្នាក់ចរាចរណ៍ដែលបណ្ដាលឲ្យគាត់ដាច់ក្បាលយ៉ាងសាហាវនៅយុគនោះដែរគ្រូសាស្ត្ររបស់គេទាំងមូលបានមើលវីដេអូអនុស្សាវរីយ៍ចាស់ៗរបស់គ្រូសាស្ត្រហើយក៏ប្រទះឃើញជនចម្លែកម្នាក់ដែលចូលពាក់វ៉ែនតាតែគ្មាននរណាស្គាល់អត្តសញ្ញាណគាត់ឡើយហើយគ្រាន់តែដឹងថាគាត់គឺជាអ្នកជិតខាងម្នាក់អ្នកទាំងអស់គ្នាអាចសាកទីលមើលថាគាត់ជាអ្នកណាភ្លាមនោះកូនស្រីរបស់ពួកគេបាននិយាយថាខ្លួនបានបាត់តុក្កតាឆាគីហើយបន្ទាប់មកអ្នកស្រីបាបបានឲ្យម៉ែដោះឈ្មោះជីលដែលទទួលបានប្រាក់ខែដោយច្រើនចម្លែកនោះទៅជួយរកតុក្កតាកូនស្រីរបស់គាត់មេដោះនោះក៏បានទៅរកតុក្កតានោះរហូតដល់ក្នុងផ្ទះបាយហើយក៏ប្រទះឃើញថាបាត់កំបិតមួយបន្ទាប់មកពេលនាងងាកមកខាងក្រោយក៏ប្រទះឃើញអ្នកស្រីបាបបន្ទាប់មកពួកគេទាំងពីរបានបើកមាត់គ្នាយ៉ាងស្អិតរមួតបាទឯខ្ញុំនេះវិញភ្ញាក់ឡើងព្រើតនិយាយទៅអ្នកស្រីបាបគឺជាអ្នកស្រឡាញ់ភេទដូចគ្នាហើយនេះគឺជាមូលហេតុដែលគាត់ឲ្យប្រាក់ខែដល់ម៉ែដោះនោះយ៉ាងច្រើនតែជារឿងដែលចម្លែកគេក៏បានប្រទះឃើញតុក្កតានោះនៅជាមួយប្តីរបស់អ្នកស្រីបាបទៅវិញបន្ទាប់មកនីកាក៏បានយកតុក្កតានោះពីប្តីរបស់អ្នកស្រីបាបហើយឡើងតាមចម្ដាយយន្តយកទៅឲ្យកូនស្រីរបស់អ្នកស្រីបាបគឺអាលីសពេលឡើងតាមចម្ដាយយន្តនោះតុក្កតាឆាគីនោះស្រាប់តែធ្វើការបញ្ញាក់ដល់នីកាយ៉ាងខ្លាំងហើយជើងរបស់នាងមានរបួសដោយមិនដឹងមូលហេតុដែលធ្វើឲ្យនាងចាប់ផ្ដើមមានការសង្ស័យបន្ទាប់មកអ្នកស្រីបាបបានមកជួបកូនស្រីរបស់គាត់នៅក្នុងបន្ទប់គេងដែលនៅទីនោះកូនស្រីរបស់គាត់បាននិយាយពាក្យអសុរោះជាច្រើនដូចជាថាគ្រួសាររបស់គេត្រូវស្លាប់ទាំងអស់ហើយម្ដាយនាងក៏សួរថាតើនាងចាប់ផ្ដើមចេះនិយាយពាក្យអសុរោះនេះមកពីណាហើយអាលីសក៏ឆ្លើយតបទៅវិញថាឆាគីគឺជាអ្នកនិយាយអ្នកស្រីបាបដូចជាមានអារម្មណ៍ចម្លែកចំពោះតុក្កតានោះតែដោយសារគាត់គិតថាក្មេងចេះតែនិយាយគាត់ក៏មិនដេញដល់សួរទៀតទៅហើយក៏បានចេញពីបន្ទប់នោះបន្ទាប់មកមេដោះក៏បានចូលមកក្នុងបន្ទប់អាលីសដោយមិនចាប់អារម្មណ៍ថាអាលីសបានបាត់ខ្លួននោះទេបន្ទាប់មកនាងក៏បានបើកកុំព្យូទ័រហើយធ្វើការទេអនឡាញជាមួយនឹងអ្នកស្រីបាបដែលបានសាសងស្នេហាជាមួយនឹងអ្នកស្រីបាបតាមបែបអនឡាញខណៈពេលនោះឆាគីក៏ចាប់ផ្ដើមប្រតិបត្តិការដូចគ្នានិយាយទៅបើសិនជាគាត់មិនបានសម្លាប់មនុស្សបងគីយើងគឺសាច់មិនចេញនោះទេ
ชักกี้ก็บานตอดตึกในขนมทุ่งอ้อยกับปุบหายฉลองจีมือหนึ่งกีสันนี้ทั่วไอเมียนกาเฉาะเพลิงเมดดอกนุรถดอกคลอยบุกสลับพลิมพลิมหนึ่งกันแรงแต่เนสไรบาบมันบานจับประมาไว้เลยหายเพลิงนบเตียนุก็บานดัดดึกขี้โดยมีนกาบารอมหนึ่งสไลสแนร์บอกคลุ้นในสไลบาบกับบ้านหมกมือเมดอหนุบันตอบมกได้ระบอกกวดกับบ้านในเยไรรับเรื่องได้กวดบานดังรู้วิ่งในสไลบาบหนึ่งเมดอหนุได้กวดบานลุยโยกดักกำราจอบนกครึ่งตกตาชากีได้เฝ้าเอาในสไลนุมีนกาขั้งจีคลังไฮส์ได้บันตบได้ระบอกเนียงได้แจ้ดังเรื่องคลุ้นแต่ประเดี๋ยวเนียงเปะกะเฝ้ามันดังไฮก็สงบเด็กบันตอบมกนียงกับบ้านได้จินตะเกล้าดำใบเต่าปีนต์เมื่อใส่แน่ระบาดเนียงรีแอนดีกาวิงบรรทบปีบ้านดังขัดตกตาเด็กพญาหมกนู่คือบ้านหมกปีกลายเด็กสาวผัวแตงนียงกับบ้านทุกการสราจิวอังปีประวัติตกตานู่ให้กับบ้านดังท้าเมียนอุกตะกรรมจิจรานได้มันเต้าบ้านดอกสไลให้เปะป้อนดังตกตานู่ให้นียงกับสราจิวดังเตะต้นเรื่องแอนดีติดพองบ้านจังเรื่องแอนดีคือตั้งปีเรื่องชาร์ลส์เพลย์แวร์มวยเนี่ยต้องเอาคณิพายจิสกอลให้บัสนจีมันสกอร์เตสเนี่ยแต่ก็เนี่ยอาจจะหลับตัวมือแวะมวยซาลังเวงบานรีแอนเนี่ยใส่บาบวิงบรรทบปีดังเรื่องกล้ามร้าได้ตระบันและตุกครองตกตานุนี่ก็บานเจงหมกให้ประเทศคืนตกตานุนมวดจันดาเพลียมนุนี่ก้าบานเคยบองใส่ดอกบอกคลุนกับปุ้งแต่การตกตาใบสายนุโดยดังปีประวัติตกตานี่ก้าก็บานปรับไปบองใส่คลุนตุ่มแหลวิจอกอย่างลื้อลือได้ถวยบองใส่ดอกบอกนิ่งมินกาโยจะลำท้าโอนไซร์บอกคลวนบ้านโจได้จีบุยปะไดเนียงตามด้านเรื่องเนียงหนึ่งเมตรดอกหนุโดยขังเป๊กเนียงเหมือนบ้านสับสมได้ระบอนีกาเต้ให้บรรทอดดมหน้าตะโรกลไซร์บอกเนียงนกนกบรรทบได้ไอวานมวยเนื้อตีนุเนียงบ้านเคยรูปกลมนูปกาชุกรอดดอกได้ดอกได้จีจราดได้กู้ได้ปะไดเนียงได้เติบหนึ่งสลับนุตาปกาชุกรอดนี่แต่โตหนึ่งเอาไว้ได้ให้มูลฮาร์ดไว้บ้านเชี่ยมได้ระบอนียงกู้ปกาชุกรอดนุจราดมาแล้วจนดังทายอย่างนั้นตามนั้นจะมวยขย่มแต่งออกเนียรีแอนดีกาวิงดอยบารอมปีบองไซระบอกคล้วนเนียงบันจอดเจงปีระเตะรุ่นให้ทุกการลางจนดาจึงตะรกบองไซระบอกเนียงโดยซาแต่เพลิงได้ปราจนดายุ่นเหมือนกาดนกนงบรรทบได้บานุคือจีเปดชากี้ปฏิบัติการเตียดหายดมโบเนสไรบาบบ้านประเทศเคยทามุกระบอกชากี้มีและกันนารบอกสบายเนียงกับบ้านตะบอกสบายนุเจงให้เคยสนามเดได้เต้าบ้านเดบชัดนมุกระบาดชากีบนตอบมกชากีบ้านทุกการเป็นเนื้ออ้อยเนสริบาบดูดอลใดหายบ้านตีนกับบัดยกมกกับเรียมเนียงบนตอบมกชากีกับบ้านโยกกับบัดนู่จะโจ้ตัวขนมพเนจรบอลเนียงระหดดอจุกกรอบพเนจเจนมาแข่งหายทุกอ้อยเนียงสลับเพลียมเพลียมบนตอบมกชากีกับบ้านบาก้าวีประหาตะลือนีก้ามาดองนีก้าบ้านพี่ยิมรกเก้อ้อยจุยหายเนียงกับประเทศคืนทางเมดดอตระบาลสลับบนตอบมกนิ่งก็ตรอกได้ระบาดเนสไรบาบได้กำปองแต่ดิสกับสกอลให้กำปองแต่แปะกะติดพองบรรทบปีบ้านเคยสับเพียบระบาดดีแก่กอดกับบ้านมกปีนต์ให้กับบ้านประแจคืนทำเม็ดดัดนั่งประปนระบาดคลุ้นสลับให้โรคโกนไซระบาดกอดมันเคยเตะบรรทบมกกอดกับบ้านนอมดีแก่มกกันไหลดะล้านดำใบรถจิ้งปีแต่นี่ปนแต่กอดกับบ้านตลับตรอกโกนไซระบาดกอดวิ้งโดยตกดีแก่นกนงกระดะล้านใต้มันเองรีไอชากีกับบ้านมกเฟอร์ปฏิบัติแก่นกกระดะล้านวิ้งโดยทัวร์อินดิก้าเป็นจริงสกังมาเพียบโดยจีมนุชกูดโดยเนียงบ้านการปุ่เท่าดำใบเวกินเจาะแลนให้พิชยิมยกสาวแลนได้บัญชีนู่แต่เราชักกี้เล็บบัดรีเอปได้ระบาดเนสไรบาบวิงโดยเคยสถานเพียวระบาดเนียงเมือตัดโดยจีมนุวิคอลจักกวาดใบจอดประกันเนียงเรื่องสำหรับมนุนิวตัววิงให้เรื่องตัดตึงมันชื่อเลื่อนเนียงเตให้คังสำบาจีคลังได้ขณะเป็นนู่ทัวร์อินดิก้ามีอารมณ์ตันตังตรุงให้เปิงอ้อยปได้เนสไรบาบช่วยจัดน้ำไอ้กอดมันเต็มปนแต่กอดมันช่วยเต้ใบจีจองได้จองเชิงเนียงให้กอดหมกตามดานเมื่อกามราได้กอดบานและตุกนกน้องตกตาลูกตะวิ่งบรรทบปีกอดบานตัวชายเมื่อกามราบอกกอดเต้ากอดก็ดังแทะเนี่ยเด็ดฟื้นสกามาเพียบแตงอ้อนู่กู้จีตกตาลูกซอปนแต่เอาไว้ไว้กู้ยืดไปเลยโดยตกตาลูกบ้านวีประหากอดมุนโดยรุ่นเตระบอกนิกะไอ้บกจำได้เนี่ยใส่บาปเด็ดฟื้นไอ้กอดดูแลบัดบ้องสมาระใดบรรทบมกตกตาหนุบ้านเตียงปุถาวยกหมกวีจอมมดระบกวัดได้บรรดาลอ้อยกวัดบาดเกี้ยมนึ่งเลี้ยนอันดาเจงหมกให้สลับเพลียมเพลียมบรรทบมกชักกี้กับบ้านบากทเวก้าวีประหาดอนีกาบดองโดยบ้านเตียงปุถาวนุรถหมกกับเนียงบนใต้เนียงบ้านยกเชิงดำใบบังบรรทบมกปุถาวนุก็กับจอบเชิงระบอกเนียงดอกมันรูด
บาดจอบแบบนี้คือโดยซาแต่เนียงมีปัญหาเตะตรงหนึ่งเชิงโดยเช่นเชิงระบบเนียงตัวใบจีกับอย่างนั้นก็เนียงมันดังชื่อได้ได้จีมูลและแฮดได้เนียงเฮียนปลายเชิงนำใบกาเปียคลุนบนตอบมกเนียงกับบานบาก้าวีประหารตอบแต่วิ่งโดยบานทั่วไอตกตานุดักกบาลบนแต่เอาไว้ต่างอนุคือมันบานจุกจีนูเตตกตานุกับบานกรอกล่างหมกวิ่งหายจอบกับบาคลุนโดยคลุนเองหายทั่วการรูเนียงออยทะเลไปเลือบเตะกำรักมันรูดตรงนี้คือจีเป้ได้ตรวจเลือดตรวจด่างเรื่องเปียดดัตกาแต่งอ้อโดนิกาบ้านในเยธาตกตานุคือชมูชาร์ลส์ลีเรย์ได้ตรวจบ้านมัดแพร่ระบกกวาดฮาวกวาดเพื่อจราจรชักกี้บรรทบมกก็ดีบรอบอมเปียดดัตกาได้ตามประตูชักกี้ลุยสลายมาได้ระบอนิกาโดยเช่นเปลป้าระบอนิ่งสลับชักกี้บันจับจมรัดมาได้ระบอนิ่งได้เอาเปนุเนียงนกนงปูมาได้เนียงนกหลายเตโดยก็ได้สลายชักกี้จับจมรัดมาได้ระบอนิกาไฮบันติงการชุกรอดจีจราอ้อยมาได้ระบอเนียงบาดไฮนี่คือจีมูลแฮดได้มาได้ระบอเนียงแต่กูปการชุกรอดดาดาดานุไฮกาปีเปลนุชักกี้บำรงจะสำหรับมาได้เนียงหนึ่งนีกาได้นกนงพเตระบอมาได้เนียงโดยซาซาราได้จีมาได้ระบอเนียงนุบ้านลุยเตตกันปุลีอ้อยหมกจับชักกี้บนตอมกชักกี้กรดตกันห้างลุ่ตกตานุได้นี่จีสการมาเพียบตั้งปีแบบมวยนี่เองอันจังนี้คือจิมูลและแฮดได้ชักกี้ตระบันปลีดังให้บังสำหรับนกนงหางลุ่นตกตานุโดยเช่นนี้ครูซาร์บอนดิกาคือจิโกลดาวจับบองมุยขนงจับน้อมโกลดาวซองสักจิจารันติระบบชักกี้ได้ครุ่นบานสบัดแทนนั่งหมกซองสักสำหรับสมาชิกครูซาร์บอนซาร่าแตงออวิงบรรทบมกกร้อยปีนิกาบานดังแทนชักกี้บานจับนายเปลออกมาเผยปรำชนำนำใบซองสักเนียงกับบานใส่จับออกชักกี้ได้ในใจแทนนี่คือจิการสองสักได้ยืดบมพอดขนมปิพบโลกได้สมใดนี่บ้านทั่วอชากีขังจิคลังกำล้องเป้หนูเพลิงกับบ้านพลือเวงโดยเช่นเนี่ยนี่ก้ากอสตูโจตกขนมจันดายนให้บมรองหนึ่งล้างตกแข่งเลอบนแต่เพลิงกับดายเวงได้ทั่วอ่อยเนียงล้างตกแข่งเลอมันรวยบนต่อมกเติบปุกเกตแตงปีทั่วก้าวีประตอบขณีนกขนมจันดายนหนูได้เนียงมันบ้านสำหรับชากีบ้านจุกใจหนูเตปนแต่เนียงใบจิการกับบัตรได้ประหลาดสดแต่ชิมแต่วิ่งได้เปลี่ยนนุปุลีได้เต้าปีนัดสะซับหลบหลบเอาปุกแฝงนุบ้านหมกแต่นี่หายเคยสักการหมกเพียบแต่งอ่อนนี้กวาดกับบ้านจอดประกันเนียงแทนเนียงจีเนสสำหรับกรุซ่าขลุ่นเองบัตรกันไหนนี่ชิมจังมันเจียแทนลูกปุลีนุคือกวาดเต้าปีนัดสะซับหลบเอาปุกแฝงนุเองบรรทบมกเนะนอปปุลีบ้านบันเจียปรับแทนลูกเอาปุกแฝงคือเจงหมกปีแต่ระบอนีแกบ้านจิตวัวไอ้ก้อนมองปีนัดประเทศนี้ห้อยก็ประเทศเคยสักการมาเพียบได้เรียบจำล้างโดยชักกี้นี่เองนี่การตระบันกัดโตไอ้โจตกขนมบันทีเป็ดวิกอลจะรักโดยสาแต่สถานเพียบระบอกเนียงคือเปรียบด้วยจิมนุชกูดอันจังรีไอ้ตกตาชักกี้ตระบันลุ้ยได้ปลิมเนี่ยนู่โจตกขนมล้านระบอกก้อนขนมกู้บ่มนองยกตัวโดยกลุยห้อยนกขนมล้านปลิสังเกตเคยแทตกตาหนุ่มด้วยจีเจดดอกดังห้ามหายบ่มร่องหนึ่งบางมือบนแท้ทิฟฟานีได้ปูนกขังกร้อยบ้านอากอปุลุนีสลับนกหนึ่งกันแรงหายเนียงบันบากทองโดยสู่แท้ตาโนนาจีเด็บบันตอบรวยหายเนียงกับบัดทองเวงกร้อยหมกชักกี้กับบานมรกอลิสได้มันตอนสลับหนุ่มลายหายไอเล่ากับปุ้งเตลูโนจีมวยเย่ระบ่อเนียงเป้หมกดอกเตะเนียงกับเตะเกินชักกี้บันตอบหมกชักกี้กับบ่บูลเนียงเล่นเลี้ยประลึงให้บานโสดมนอากุมบูดูดำใบประดูประลึงให้บันเตกรอยมกเย่ดอกบอนเนียงได้มันตอนสลับนู่บ้านกระดกลางได้มีนสบ้องรุ่มจุ้มวิ่งกระบาลให้มูลแฮดได้ชักกี้จองบานคลุนปานดอกบอกขมิ้นใส่นี้คือโดยสารแต่ชักกี้บานบังไฮอัตสัญญาดอกบอกคลุนตะการขมิ้นใส่นี้ดำบงเกแต่ชักกี้ไอประดูประลึงโจตะขมิ้นใส่นู่บานได้หรือออดประมุ่ยคล้ายกรอยมกโน้กนงชดพญาเอวันดทิฟฟานี่จีเนียพญากินจับไอวันตะการแอนดี้บัดแอนดี้ระบอยยังไงแล้วคือเรียงจำนาหายบรรทบมกแอนดี้กับบานยกไอวันนู่ล้างหมดเลยเตะไฮโนเปย์ดแอนดี้กับปุงแตนดีเยตูรสับชักกี้กับบานลุยกว่าหลังให้บมรองหนึ่งเจนหมดทวีปฏิบัติการต่อเลือกแอนดี้บรรแต่ตระบันแอนดี้พจุงนั่งกำเพลิงให้แอนดี้ดีเยท่าเล่นจมูกอันดีเวงบรรทบมกกดกระทือกับบ้านต่อเลือกชักกี้อันจังเรื่องแบบนี้คือจับตำแต่ปนเนสไฮประไฮเจียมินคณียืนคลาควัดจังดังแต่ตรงหนึ่งชักกี้ไฮหนึ่งทิฟฟานี่ฮาร์วัยบ้านจิบุกเกนอตแต่เปะป้อนคณีอันจังดิฉันเนสสมรองจำตามดันแบบกร้อยจิมุกจำแต่งออกคณี
อคุณจะบูการ์ตูสนารบอลูกเนี้ยกดเพลย์จอยไลค์แชร์คอมเมนต์มาเนี่ยมุ้ยพ่องถ้าตาชักกีรบอลยังแหวนนี้ยังไม่ได้ผสมอคุณสมจุ่มเรียบเรียบ